అసలు ఈ పక్కన చిన్న చెట్లు లేగలేదమ్మా? అన్నపూర్ణ మొక్క ఆవిడ అడిగారు, ఆవిడ ఓపిక చూడండి. మార్నింగ్ నుంచి అంటే మార్నింగ్ ఈవినింగ్ మొత్తం వాటరింగ్ అమ్మాయి చేస్తాం. మీరే మొక్కల్లో ఉన్న టేస్ట్ అది అనమాట. ఎవరు అర్థం చేసుకుంటారో అర్థం చేసుకుంటారు. యూట్యూబ్లో పెట్టడానికి వీడియో మీరు బాగా ఇది కాన్సన్ట్రేట్ చేస్తున్నారు. బాగా నేరేడు చెట్టు అండి, అది చూసారా? అయితే ఏమండి అది ఉంచారంటే యాక్చువల్లీ దాని ఔషధ గుణాలు కూడా ఆకులు చూడాలండి. దానిమ్మ అన్నీ ఉంచారనమాట. పత్తిర్లు కావాలంటే పూజకి పనికి వస్తుంది ఉంచారంట. మీవి నిమ్మకాయలు అవుతున్నాయా? నిమ్మకాయలు చూడండి గుర్తు గుర్తులు. వామాకు